여러분 목 건강 혹시 중요하다고 생각은 하는데 뭘 해야 할지 몰라서 그냥 넘어가시는 분들 손. 사실 목은 우리 몸에서 엄청 중요한 역할을 하잖아요. 음식 삼키는 것부터 말하고 숨쉬는 것까지. 그래서 오늘은 목 건강에 좋은 음식들을 알아볼 거예요. 먹기만 해도 목이 시원해지는 마법. 첫 번째, 따뜻한 물. 당연하죠. 목이 건조해지면 염증 생기기 쉬워요. 틈틈이 따뜻한 물로 목을 촉촉하게. 두 번째, 배. 기침, 가래에 좋다고 유명하죠. 루테올린 성분이 염증을 완화해준대요. 즙이나 깎아 먹어도 꿀맛. 세 번째, 생강. 생강차 안 먹어본 사람 없죠? 항염증 효과가 뛰어나 목 감기에 좋아요. 따뜻하게 마시면 몸도 녹고 목도 편안하고 일석이조. 마지막, 도라지. 쌉쌀하지만 도라지는 기관지에 정말 좋아요. 기침, 가래 삭혀주는 사포닌 듬뿍. 반찬, 차로 즐겨보세요. 자, 오늘부터 이 음식들 챙겨 먹고 우리 모두 목 건강하게 지내자고요.